안산시가 수소 전기차를 구매할 때 한 대당 최대 3,250만 원을 지원합니다. 접수일 기준으로 30일 이상 안산시에 주소를 둔 만 18세 이상 시민이거나 지역 내 사업장을 둔 법인 및 공기업이면 지원받을 수 있습니다. 안산시는 총 30대를 한정해 지원하며 이 중 10대는 취약계층과 다자녀 가정, 생애 최초 구매자 등에게 우선 배정합니다. 신청은 차량 대리점에서 구매 계약을 한 뒤에 무공해차 구매 보조금 지원 시스템에서 지급 신청하면 됩니다.